泰國的眾議院佇昨昏以壓倒性的票數通過同婚合法化的法案，予同性的伴侶嘛會當佮一般異性戀的婚姻仝款，攏有所有的權利。泰國同婚按算佇今年底會當實施，這嘛予泰國成做是佇台灣猶閣有尼比亞了後，亞洲第三个同婚合法化的國家。 เป็นว่าที่ประชุมนะครับมีมติเห็นชอบนะครับร่างพระราชบัญญัติแก้ไขเพิ่มเติม ประมวลกฎหมายแพ่งและพาณิชย์ฉบับที่พศนะครับ 泰國眾議院27下晝以400票贊成、10票反對，壓倒性的票數通過民事佮商事法修正草案，也就是同性婚姻合法化的法案。 ผ่านไปยังผู้ที่รอคอยกฎหมายสมรสเท่าเทียมนะครับ ก็เหลืออีกแค่ด่านเดียวของท่านวุฒิสภานะครับ ท่านก็จะได้รับสิทธิ์ในการจดทะเบียนสมรส ได้สิทธิ์ในหลายอย่างที่ท่านเคยสูญเสียไปในอดีต วันนี้พวกเราสมาชิกสภาผู้แทนราษฎร ทั้งสภามีมติเห็นชอบ 眾議院並案審查內閣的版本，前進黨、民主黨佮民間團體所提出的修正版本，以內閣的版本為主要架構，修正68條法律，這閣再併入其他三个版本的內容。草案將法案內面的查埔人佮查某人修改成做個人，佮翁婿佮牽手修改成做婚姻伙伴，予同性伴侶會當得著佮異性戀婚姻伴侶仝款的權利，包括減稅、替伴侶簽急救同意書、繼承伴侶的遺產佮領養囡仔。結婚的年紀佮異性戀仝款，攏是18歲。 ก็มีค่ะแบบรอบตัวหนูมีคนที่เป็น LGBTQ เยอะค่ะแล้วแบบว่าทุกคนเขาก็ต้องการให้เรื่องนี้มันผ่านนะคะ เพราะว่าเขาก็ต้องการที่จะสมรสให้เหมือนแบบว่าคนทั่วไป 草案佇咧眾議院通過了，猶閣愛送到參議院表決。參議院拍算4月初開會討論投票，通過了，則閣交予泰王同意。紲落來法案公布佇咧王室的公告了，閣等120天，法律就會正式生效。泰國有可能成做亞洲第三个、東南亞第一个承認同婚合法化的國家。公視新聞張偉玲、吳繼昌編譯。